พี่น้อง มื้อนี้ข่อยมาเว้าเรื่องดราม่าน้องลีโอ โตเกียวมิวสิก น้องลีโอ โตเกียวมิวสิก เป็นศิลปินที่มากด้วยความสามารถ ร้องอีหยังลาวก็ร้องเป็นเบิด ลำก็ลำเป็นเบิด พี่น้องเอ๋ย ลำกลอนเก่าๆ ก็เป็น ลำผีฟ้าผีสางก็เป็น ลำเพลินโบราณ ลำอะไรทำไม ลำต่างบอกต่างบาย ลาวเฮ็ดเป็นเบิด พี่น้องเอ๋ย ลำสมัยใหม่ เพลงสมัยใหม่ก็เฮ็ดเป็นเบิด เป็นศิลปินที่มากความสามารถอีกหนึ่งท่าน พี่น้องเอ๋ย ที่ผู้ใหญ่บ้านยกให้เป็นเบอร์หนึ่งเลยนะ ตอนนั้นนะยกให้น้องลีโอเป็นเบอร์หนึ่งเลย สุดยอดพี่น้อง ผู้ใดป่วยนี่ป่วยได้ แต่คันลีโอป่วยนี่ โอ้ย ยากจังพะนะ แต่ว่าวันนี้ลีโอมาเจอดราม่า พี่น้องเอ๋ย เนื่องจากว่าเอาเพลงสาวเลยแล้วบ่เคยขี้คร้าน อยู่แบบฟังงานแล้วบ่เคยนะ ต้นตำรับนี่เป็นศิริพร อำไพพงษ์เนาะ ทีนี้มันตอนนั้นก็ดังอยู่เพลงสาวลอตเตอรี่ สาววังสะพุงน่ะ ทางวังสะพุงเพิ่นขายลอตเตอรี่หลาย พี่น้องเอ๋ย บัดนี้นี่ ใหม่ พัชรีมาปะทุอีกหนึ่งรอบเนี่ย บางนี่ละ บางเดือนนี่ละ โดยลาวมาร้องอันฮอนเต้นดีๆ แหม สาวเลยแล้วบ่เคยขี้คร้าน อยู่แบบฟังงานแล้วบ่เคยน่ะ พอแต่ใหม่ พัชรีมาร้องดังดังรอบนี้ก็ได้ พี่น้องพากันฮ้องเบิดบ้านเบิดเมือง น้องลีโอก็เลยเอามาร้อง พี่น้องเอ๋ย นี่ล่ะ ลีโอร้องไว้จังซี่ล่ะ ข่อยสิฟัง ข่อยสิฟัง พี่น้อง สาวเลยบ่เคยขี้คร้าน อยู่แต่บ้านสีลูกสีผัวนะ ตกแลงมาเป็นกะลีห่า ลอสีเบิดมื้อเบิดเว็น ขายหยังก็ขายบ่ดี ลอตเตอรี่ก็ขายบ่ดี แต่ว่ามาขายหีมาขายดีแท้แน่ นั่นล่ะ พี่น้องเอ๋ย หลังจากคลิปนี้ถูกปล่อยไป ความยาวก็บ่หลายปานใดดอก 19 วิ 20 วินี่ล่ะ ทางแบรนด์นาริตะ ผู้ใหญ่บ้านฟินแลนด์ก็เอามาโพสต์ เอาเขียนว่า ขำลั่น ว่าซั่นนะ ขำลั่น พี่น้องเอ๋ย บัดนี้นี่ คนมาโพสต์ก็สนุกสนานว่าม่วนซื่นกันก็หลายอยู่ แต่ก็มันมีคนเอฟซีกลุ่มหนึ่งที่เป็นเอฟซีจังหวัดเลย บางจังหวัดเลย คนจังหวัดเลย เพิ่นก็เข้ามาโพสต์ว่า มันแรงเกินไปบ่ ฟังแล้วรู้สึกว่าบ่เหมาะสมปานใดดี ฟังแล้วแม่รู้สึกบ่สบายใจ แม่ก็เป็นเอฟซีเด้อ เป็นแฟนคลับโตเกียว เป็นแฟนคลับลีโอเด้อ แต่แม่ฟังแล้วรู้สึกว่าบ่ดี บ่สบายใจปานใด พะนะว่านั่นน่ะ บางคนก็ว่าแรงเกินไปบ่ อะไรประมาณนี้ เป็นเอฟซีทางจังหวัดเลยที่มาคอมเมนต์ พี่น้องเอ๋ย แม้นว่าแบรนด์นาริตะ ผู้ใหญ่บ้านฟินแลนด์จะมาเขียนโพสต์บอกว่า เป็นการแสดงเพื่อความบันเทิง อาจเป็นเนื้อเพลงหยาบคายไม่สุภาพ ขออภัยด้วยนะคะ งดดราม่า ว่าซั่น งดดราม่า แต่มันก็งดบ่ได้ติล่ะพี่น้อง เพราะว่าคนจังหวัดเลยมันก็ลูกหลายพ่อหลายแม่เนาะ คน 600,000 คน ประมาณ 600,000 คนจังหวัดเลย สิมีความรู้สึกเดียวก็บ่แม่นเนาะ บางคนเพิ่นก็เห็นว่ามันบ่ดีบ่งาม แต่ว่าเอฟซีจังหวัดอื่นๆ เพิ่นก็จะมองว่า โอ้ย มันเพื่อความบันเทิง ซุมเจ้าสิไปคิดอีหยังหลาย เขาเจ้าเฮ็ดเพื่อความสนุกสนาน อย่าไปซีเรียส อย่าไปเคร่งเครียดหยังหลาย เอฟซีจังหวัดอื่นๆ ก็ส่วนใหญ่เขาจะมาให้กำลังใจ แต่คันสิเว้าไปแล้ว ถ้ามันพูดถึงจังหวัดไหนนะ ต้องฟังเสียงของจังหวัดนั้นเนาะ เพราะว่าอันนี้เพิ่นว่าจังหวัดเลย ต้องให้โอกาสชาวจังหวัดเลยได้ออกความคิดเห็นเนาะพี่น้อง สมมติว่าเพิ่นไปว่าขอนแก่น เพิ่นไปว่าชัยภูมิจังซี้ อยู่เคยขี้คร้านอยู่แต่บ้านชิวๆ เมื่อใดมาเป็นกะลีเลาะ ขายไม้ก็ขายบ่ดี ไปขายนี่ก็นั่น ขอนแก่นก็ต้องเครียดเป็นธรรมดา ชัยภูมิก็เครียดเป็นธรรมดา จังว่าสกลเนาะ สาวสกลบ่เคยขี้คร้านอยู่แต่บ้าน แล้วก็ไปหาไปเป็นกะลี หาสีมา ผ้าย้อมครามขายบ่ดี ขายหีขายดีดี สกลก็ต้องเครียดแม่นบ่ล่ะ คันแม่นไปร้องใส่นครพนมว่าซั่น นครพนมขายปลาโดติ ส้มปลาโดติ ชาวนครพนมบ่เคยขี้คร้านอยู่แต่บ้านชิลุกชิว ตกแลงไปเป็นกะลี ห้าสิบบ้านซะจ้ะ แล้วก็ขายส้มปลาโด ขายบ่ดี ขายหีขายดี นครพนมก็ต้องเครียดเป็นธรรมดาพี่น้องเอ๋ย ข้อยว่า อุ้ย คันแม่นพูดทั่วๆ ไป อาจจะรู้สึกว่าทั่วๆ ไปสนุกสนาน แต่ถ้าไประบุจังหวัดนั่นจังหวัดนี่ปุ๊บ มันสิเสี่ยงต่อการเกิดดราม่าเด้ ข้อยว่านะ จั่งไปว่าภาคเหนือดุย ว่าภาคเหนือเป็นคนจั่งซั้นจั่งซี้นั่นน่ะ เขาก็ต้องโกรธนะ อันนั้นแฮงสิยกภาคมาดีๆ เหมือนกับคนมาว่าภาคอีสานเนี่ย คนภาคอีสานก็ฮือใส่เขาเหมือนกัน พี่น้องเอ๋ย แม้นว่าบางคนอาจจะมองว่าเป็นความสนุกสนาน แต่ แต่มันก็หลายความคิดหลายจิตใจแน่ เฮาก็อ่านจิตใจคนบ่ออกเนาะพี่น้องเนาะ พ่อโชคชัย พ่อน้องลีโอ ก็มาเขียนโพสต์บอกว่า ขออภัยแม่ๆ ด้วยนะครับ น้องไม่มีเจตนาจะพาดพิงการแสดง อาจใช้ความบ่เหมาะสม น้องขออนุญาตต้นฉบับแล้วก่อนนำมาร้อง เนื้อหาเพลงอาจจะฟังแรงไป น้อมรับผิดพร้อมปรับปรุงแก้ไข ทางครอบครัวต้องกราบขออภัยแม่ๆ พี่น้องทางเมืองเลยด้วยนะครับ ขออภัยพี่น้องทางเมืองเลยแน่เด้อ ซั่น พ่อลาวว่า พ่อลาวว่า น้องลีโอก็มาเขียนว่า หนูเป็นคนร้องเองครับ กลอนนี้ได้มาจากคุณแม่อัศรา พาเพลิน ขอคุณแม่นำมาร้องนะครับ เห็นต้นแบบบรมครูเพิ่นร้องเลยนำมาร้องตามครับ อัศรา พาเพลินนี่ลาวเป็นตลกในวงอีสานนครศิลป์ ลาวสิชอบเว้าเลยดอกพี่น้องเอ๋ย บัดนี้นี่ ตอนนั้นมันก็บ่ทันเป็นกระแสเนาะ เพราะว่าตอนนี้เริ่มมาเป็นกระแสตอนใหม่เอาออกมาร้องนี่แหละ สาวเลยบ่เคยขี้คร้านเนี่ยนะ ตอนอัศราร้องบ่ทันเป็นกระแสเทื่อ มันก็เลยบ่ได้เกิดดราม่า บัดนี้มันเป็นกระแสแรงติ บัดนี้นั่นล่ะ มันก็เลยเกิดดราม่าพี่น้องเอ๋ย บัดนี้นี่มันก็มีทางจังหวัดเลยเนาะ ก็มีบางคนก็บอกว่าอยากให้ส่งเรื่องไปหาผู้หลักผู้ใหญ่แน่ ว่าซั่นว่านั่น เขาเจ้าเขียนข้อความมาหากันพี่น้องเอ๋ย อันนี้หลวงพ่อบ่นี่ลาวเขียนว่าจังซี่ล่ะ คุณโยมฝากติงเรื่องเนื้อหาที่ไม่ค่อยเหมาะสมของศิลปินหน่อย เนื้อหาค่อนข้างไม่ดีกับจังหวัดเลย อาตมาเห็นแล้วรู้สึกไม่ค่อยดี ฝากส่งเรื่องให้ผู้มีอำนาจก็ได้ ว่าซั่นว่า อยากให้ผู้มีอำนาจไปติไปเตือนหรือจังใดบุพี่น้องเอ๋ย หั่นละเนาะ อันมันก็มันเป็นกระแสดราม่า ทั้งอันคุณพ่อก็ออกมาขอโทษแล้วล่ะพี่น้องเอ๋ย ก็บ่รู้ว่าเพิ่นสิจังใดต่อเนาะ อันในความรู้สึกลึกๆ ก็เป็นกำลังใจให้น้องลีโอนั่นล่ะ เพราะว่าติดตามผลงาน ชื่นชอบผลงานมาตลอด แต่ว่าพอมาคลิปนี้เพิ่นก็ต้องเห็นใจชาวจังหวัดเลย ที่เขา มันรู้สึกว่าเขาไม่แฮปปี้ด้วยกับการร้องอย่างนี้นะ เพราะว่าข้อยก็เป็นคนจังหวัดเลยคือกันพี่น้องเอ๋ยเนาะ มันกันเห็นใจเพิ่นอยู่ดี คันสิมันจะเป็นจั่งใดล่ะ มันคือมันว่าบ้านกูคักแท้ จั่งเหมือนกับคนมาด่าคนอีสาน คนอีสานก็คือมาว่าคนอีสานคักแท้สินะ ไปว่าภาคเหนือดุยบัดนี้ พวกเหนือก็ว่าคือมาว่าคนภาคเหนือคักแท้ คันแม่นเราไม่ใช่คนจังหวัดนั้น เราอาจจะรู้สึกว่า เอ๊ะ ทำไมจังหวัดเลยมันเยอะจัง ลองไปว่าจังหวัดเจ้าดุย จังหวัดเจ้าอยู่บ่ขี้คร้าน อยู่แต่บ้านสิลุกสิฟ้อน มื้อแลงมาไปเป็นกะหรี่หาสิ จังหวัดเจ้าสิรู้สึกจั่งใดพี่น้อง ต้องเห็นใจคนจังหวัดเลยเหมือนกัน แล้วก็ให้กำลังใจน้องลีโอล่ะเด้อเนาะ อันใดผิดแล้วเฮากะยอมรับนั่นล่ะเนาะ ก็ดีแล้วล่ะ ยอมรับผิดพี่น้อง พอเซาก็อยากให้เซา บ่อยากให้ร้องต่อดอกข้อยก็ได้ ละด้วยรักและเป็นห่วง ก็บ่อยากให้ร้องอีกดอกข้อยก็ได้ เสียงอือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ